ซื้อเอาแต่ตลาดเลย ครับ ตอนที่หนึ่งเราสิตำอันนั้นได้ สิแกงอันนั้น มันแกงนะ อบกระดูกหมู มันสิซอยแบบนี้ก่อนได้ แล้วก็ตะกา เฮาบ่ได้มักแกงปานใด แกงแบบบ่มัก ส่วนหลายมักกินแบบอบบ่ แบบกระดูกหมู หรือกระดูกอันนั้น แกงอันหยัง ควายบ่ ใส่หมด แล้วก็มาใส่มะเขือ ใส่น้อย ใส่หลายมันสิเผ็ดจักหน่อย ภาษาบ้านข้อยว่าอบ ตอนที่สองคือเราสิซอยผัก ซอยผักบั่ว ขาดบ่ได้คือผักบั่ว สอง ผักหอม เอาซอยไว้ให้มันสุก กระดูกหมูจั่งเฮาสิอันนั้น จั่งใส่ผัก ใส่กระดูกหมู อ่ะ มื้อนี้เฮาสิปรุงแต่งมันสิสุกแล้วนะ ตอนที่แรกเฮาใส่ที่เฮาตำ อันนี้ใส่ที่เฮาตำไว้นี้ ขั้นตอนที่หนึ่ง ใส่แป้งนัว คนไทยว่าชูรส ขั้นตอนที่สองคือเกลือ เค็มระดับนี้ ที่สาม ใส่น้ำปลาร้า บ่ให้มันคาว เอาอบแล้วบัดนี้ นี่สุกแล้วพี่น้องนี่ มันสิมาใส่ผักนี่ ผักที่เฮาซอยไว้นี่ นี่ กินง่ายอยู่ง่ายพี่น้องเอ้ย ใกล้สุกแล้ว ถ้าผักให้มันสุกจั่งกินข้าวกินบัดนี้ สุกแล้วพี่น้องเอ้ย ลองชิมเบิ่ง เค็ม ใส่ปลาแดกหลายกับเกลือ ว่ามันก็ตำบักพริกใส่เกลือพร้อม ปัดเพิ่มอีกมันก็นี่ ปลาแดกอีก โอ้ กิน กินข้าวไปเนาะ กินง่ายอยู่ง่ายแล้ว นี่ กับข้าวเหนียวนอนนี่ เนาะ กินข้าวแลงนำมาปีเด้อ ซื้อเอาไปตลาดนะ ครับ เดี๋ยวขอไปแล้ว มันก็เออนะ ขอลาตัวส่ำนี้ก่อนนะทุกคนนะ มากินข้าว จั่งใดก็ฝากติดตามเด้อทุกคน คลิปต่อไป ขอจบเพียงส่ำนี้ก่อนคลิป